ベレア人はテサロニケにいる者たちよりも良い人たちで、非常に熱心に御言葉を聞き、果たしてその通りかどうかと毎日聖書を調べた。そのため彼らのうちの多くの者が信仰に入った。その中にはギリシアの求人や男子も少なくなかった。アーメン。我が子よ、憐れみと忠実をもて強い一つになろう。
하나님 아버지, 父なる神様、先週、牧者のために祈るように導いてくださったことを感謝します。今日の御言葉、エペソ人への手紙の御言葉を期待を持って神の御言葉を聞くことができるように助けてください。心を開いて神様の前でふさわしい礼拝を捧げるように助けてください。イエスの皆によってお祈りします。アーメン。天に増します我らの父よ、願わくは皆をあがめさせたまえ、御国をきたらせたまえ、御心の天になるごとく地にもなさせたまえ、我らの日曜の糧を今日も与えたまえ、我らに罪を犯す者を我らが許すごとく、我らの罪をも許したまえ、我らを試みに合わせず悪より救い出したまえ、国と力と栄とは限りなく汝のものなればなり。アーメン。그 크신 하나님의 사랑 말로 다 영영 못하네. 저 높고 높은 별 넘어 이 낮고 낮은 땅 위에 죄범한 영혼 구하여 그 아들 화목제로 삼으시고 죄 용서하셨네. 하나님 크신 사랑을 증량 다 못하며 영원히 변치 않는 사랑 성도여 찬양. 괴로운 시절 지나가고 땅 위에 영화세할 때 주 믿지 않던 영혼들은 큰 소리 외쳐 울어도 주 믿는 성도들에게 큰 사랑 베푸사 우리의 죄 사했으니 그 은혜 잊을까. 하나님 크신 사랑을 증량 다 못하며 영원히 변치 않는 사랑 성도여 찬양하세. 하늘을 두루마리 삼고 바다를 먹물 삼아도 한없는 하나님의 사랑 다 기록할 수 없겠네. 하나님의 크신 사랑 그 어찌 닿았을까. 저 하늘 높이 쌓아도 채우지 못하니 하나님 크신 사랑을 증량 다 못하며 영원히 변치 않는 사랑 성도여 찬양하세. 이 시간 罪の許しを受けるために主の力を頼って悔い改めの祈りをしましょう。 예배자로 부르신 우리에게 회개의 기회를 주심에 감사합니다. 이 시간 통회하고 자복하는 모든 심령에게 하나님의 거룩한 역사를 허락하여 주십소서. 이 시간 예배를 드리면서도 여전히 마음을 다하지 못하는 우리를 용서하여 주십소서.
하나님께서 주시려는 축복을 받을 만한 심령으로 준비되지 못함을 용서하여 주십소서. 지난 주간 우리는 목자를 위해 기도하라는 말씀을 듣고 그 말씀을 순종해야 하지만 순종하지 못함을 용서하여 주시고, 오늘 주실 말씀을 듣기 위한 겸손함과 옥토와 같음을 심령을 허락하여 주십소서. 나의 문제와 고통에만 집중하여 기도하지 않고 내 영혼과 가족을 지키는 교회와 감동을 위하여 기도하지 못하였습니다. 주신 말씀을 지켜나가는 이 한 주간이 되기 원하오니 우리를 도와주십소서. 예배의 자리에 있으면서도 여전히 우리의 마음이 세상과 나의 문제로 사로잡혀 있음을 용서하여 주시고, 순종이 제사보다 낫다는 주님의 말씀을 따라 마음을 다하는 예배가 되게 하여 주십소서. 하나님의 사랑과 은혜를 경험하게 하사 교회와 함께 하나님을 온전히 섬기게 하여 주시옵소서. 예수님의 이름으로 기도합나이다. 아멘. 거룩하신 하나님 아버지, 聖なる神様、イエス・キリストの中で神の召しに従う聖楽人たち、神の御前にひざをまずくように導いてくださったことを感謝します。この礼拝、神の御言葉を聞き、またイエス・キリストをと知り、神に栄光を捧げる、また感謝を捧げる霊的礼拝になるように助けてください。苦しみの中にあるうちの教会を神様守ってください。うちの教会のために、またうちの牧師のために祈る生徒たちになるように助けてください。勝利するように神様助けてください。事務勝利会成功するように、それで教会回復して、また監督の権威が回復されるように神様助けてください。神の御心通りに行われる教会になるように神様助けてください。
神様のその御言葉の前に謙遜な心、また従う心を持って聞き、また監督と一つの心を持って信仰生活をする聖楽人になるように助けてください。未来の世代を神様守ってください。霊的リーダーとしてのその使命を持って神の国のために、また神の教会のために用いられる献身したその聖楽人になるように助けてください。魂の幸せのために神の御言葉を与えてくださる牧先生、牧師に神様力を与えてください。御言葉の知識、御言葉の知恵、御言葉の力を与えてください。生きておられる神様、命の御言葉が述べ伝えられるとき、心を開いてその御言葉を聞いて神の恵みを受けることができるように助けてください。日々神のすべての武具を身につけて聖霊の助けを受けて祈ることができるように神様助けてください。不活の望みである命であるイエスの皆によってお祈りします。アーメン。말씀으로 우릴 창조하시고 사랑으로 우리에게 오셨네. 수치와 멸시를 모두 받으신 주, 그 사랑 우린 다 알 수 없네. 다른 무엇과 바꿀 수 있을까? 헤아릴 수 없는 주의 사랑, 그 사랑 날 향하네. 예수 십자가 그 앞에 엎드려 나의 전부 모두 다 내려놓고 예수 십자가 어린 양 보혈에 내 모든 삶 찬양합니다. 다른 무엇과 바꿀 수 있을까? 헤아릴 수 없는 주의 사랑, 그 사랑 날 향하네. 예수 십자가 그 앞에 엎드려 나의 전부 모두 다 내려놓고 예수 십자가 어린 양 보혈에 내 모든 삶 찬양합니다. 내 모든 삶 찬양합니다. 할렐루야 할렐루야 할렐루야
하나님 아버지, 父なる神様、 하나님께 마음을 다한 예물 드리게 하심을 神の前 감사합니다. に心を入れて感謝の献金を捧げました。献金を捧げるように導いてくださったことを感謝します。10分の1の献金を捧げました。主でおられる神様に、このように信仰を表したその生徒と家庭に神様の導きが現れるように助けてください。決定献金を捧げました。その生徒と家庭を覚えてください。主でおられる神様に、神様の前に、教会の一部分として、このように信仰を表しました。神様を守ってください。感謝の献金を捧げました。インマヌエルでおられる神様に感謝しました。いつでも神様が共におられるその体験をすることができるように助けてください。献金を捧げた一人一人を、また遠いところでも礼拝を捧げながら献金をしたその一人一人も神様を覚えてください。いつも神様が与えてくださるその恵みで満たされるように助けてください。一人一人の霊魂を守ってくださることを望みながらイエスの皆によってお祈りします。アーメン。献金を捧げた生徒と家庭に神の恵みが満たされることをイエスの皆によってお祈りします。アーメン。
오늘 우리에게 주신 하나님의 말씀은 神の御言葉は不滅の祝福です。エペソビトの手紙6章23節から24節までです。どうか父なる神と主イエス・キリストから平安と信仰に伴う愛とが兄弟たちの上にありますように、私たちの主イエス・キリストを朽ちぬ愛をもって愛するすべての人の上に恵みがありますように。アーメン。この御言葉を大切に思い、また耳を傾けて聞くことができるように、またこの御言葉を伝えてくださる牧師のためにも祈りましょう。이 시간에 우리는 에베소 강의의 마지막 말씀을 듣습니다. 이제 두 절의 말씀을 통하여서 지난 모든 시간들 가운데 교회를 향하신 하나님의 뜻을, 또 성령이 우리에게 하시는 말씀을 감독님을 통하여 듣게 하심을 감사합니다. 이 말씀을 듣기 위하여 우리 안에 온전히 겸손한 마음을 창조하여 주시고, 우리의 교만이 무너지게 하여 주시고, 다시금 그리스도 안에서 우리의 기독교를, 또 우리의 신앙을 다시금 돌아보는 시간을 주셨사오니, 이 시간 우리의 마음을 겸비케 하사 하나님의 마음을 또 하나님의 알게 하여 주시옵소서. 참으로 우리가 주 앞에 서 있사오니 이 말씀을 증거하시는 우리 감독님께 영감과 영력과 영권을 허락하여 주셔서 담대하게 주의 말씀을 증거케 하여 주셨고, 하나님께서 우리 감독님을 통하여 주시는 성령이 교회하시는 말씀이 하나도 땅에 떨어지지 않고 모든 말씀이 교회와 성도들의 심령에 온전히 심겨질 수 있도록 역사하여 주셔서, 이로 인하여 하나님께서 일하시고 역사하시고 도와주십소서. 하나님 아버지, 父なる神様、 귀한 주일에 尊い日、 주시는 말씀을 받기를 神の御言葉を聞きます。 종에게 이렇게 또 말씀을 선포하게 하셨으니, 神様、このしもべに神の御言葉を述べ伝えるとき、力を与えてください。 원수의 모든 괴력을 물리치고 우리 성도들을 살리고, 悪魔の策略を打ち壊し、また生徒たちを生かす神の御言葉、 정말 친서가 되도록 역사에 祝福 주시옵소서. する御言葉を述べ伝えるとき、神様力を表してください。イエスの皆によってお祈りします。アーメン。 축복기도, 즉 축도는 우리가 하나님의 복을 祝福の祈り、すなわち祝祷は 기도로서 성도들이 神の祝福を 하나님의 복을 받는 그러한 어떤 기회로서 갖는 命じることです。 축복기도는 祝福の祈り、 하나님께서 당신의 의지로서 그의 백성에게 祝福の祈りは 또 그의 교회에게 神の御心によって 특권입니다. その民と教会に特別に与えられた特権です。 이 기회를 통하여 하나님과 공식적으로 대면하는 그런 차원의 기회를 갖고, この祝福の祈り、祝祷は教会や生徒たちが神との公式な対面の次元で神の祝福を約束されるという実質的な効力を持つ 하나님과 우리 사이에 다리를 놓듯이 우리 사이에 놓여진 신성한 神聖な儀式の行為です。 교회의 예배하는 삶 여정에서, 또 성도들의 삶의 여정에서 축도는 教会の礼拝の歩みや生徒の人生の旅路の中で 여러 번 祝祷、 있게 되는데, 바로 그런 때마다 하나님의 은총이 祝福の祈りをすること、これは神の恵みを再確認する機会となります。 매번 또 확언하는 그러한 중요한 의식이 되겠습니다. 보통 축도는 바로 이 공식 예배의 대예배 의미에 주로 이제 이루어집니다. 通常、公的な礼拝の終わりに行われます。 예배 인도하는 그 목회자가 선포하게 됩니다. 축복 기도는 牧師によって行われます。 일방적으로 선포하는
선언하는 형식의 모양을 갖고 있지만은 사실은 祝福の祈りは表面的には神の恵みと祝福を一方的に宣言するという形式をとっています。しかし、祝祷が行われるとき、神と結ぶ相互の契約という概念を抱いているんです。言い換えれば、祝福の祈りは、祝祷は神の恵みの約束を信徒に宣言することによって、信徒の心に思い起こさせることです。それと同時に、その約束の祝福を受けるにふさわしい応答を求めるという意味が含まれているんです。祝福は先に宣言されます。しかし同時に、信徒がその祝福を信仰と従順をもって受け取るかどうか、その意味を問いかける意味があるんです。つまり神との一つの契約を結ぶということなんです。神の祝福の約束は絶対に破られることのない確かな成就が保証されています。なぜなら、祝祷は神の御心をそのまま反映して表す行為だからです。神ご自身が神のものであるその祝福をご自分の民、教会に注ぎ込むことを望み、その祝福を実行させてくださるからです。바로 이렇게 축복이 임하기를 명하는 것으로서 어떤 면에서 보면 한쪽에서 일방적으로 선포하지만은 그렇다고 해서 그 선포를 들었다고 해서 아니면 선포하는 현장에 자신이 있었다고 해서 저절로 그 축복이 임하게 되는 것은 아닌 것입니다. 祝祷は神の恵みと祝福を一方的に宣言すると見えるかもしれませんが、それは信徒がそれに応じて神の御言葉に、神のその祝福にふさわしい心と姿勢を持つことを期待することです。期待して神様が与えてくださるものです。祝祷は信徒がその宣言されるその祝福が成就するために、それにふさわしい姿勢、態度、それを決断することを促すものです。祝祷は祝福を与えようとされる神の御心が明確に宣言されるものです。したがってそれを受け入れる霊魂たちには真剣で誠実な姿勢が求められます。여기서 한 가지 잊지 말아야 될 것은 축복은 하나님이 베푸시는 또 선포하시는 축복은 반드시 어떤 忘れてはならないことがあります。神の祝福は必ず仲介者、代弁者を通して伝えられる手続きを持っているという事実です。그러므로 그 축복하는 자는 바로 그런 중재, 하늘을 뚫고 하나님과 연결하는 그런 이 임무는 최소한 중직인데 이것을 할 권세와 祝祷は必ずそのような仲介を行う権利と神に命されたものだけが行えるものです。
神に召されていないのに自分は召されたと主張する者たちが多くいます。 천만의 말씀입니다. 물론 그 축복은 되어질 수 있죠. 그러나 공중에 그냥 떠돌아다니는 祝祷をする者は神からその権利と 에리미야서에 보면은 権利が与えられたもの、また神に召されたものです。 내가 저들을 보내지 않았는데, 내가 저들을 부르지 않았는데 자기들은 부르심 받았다고 하면서 그렇게 하더라 이것입니다. ですから自分は召されたと主張する者が行うことではありません。 그러나 그들은 아무것도 어떤 하나님의 복도 받을 수 없고 나뉘어 줄 수 없습니다. 이 하나님의 축복은 그러므로 누가 와서 그냥 함으로써 뭐 매달 매주 이렇게 오는 그런 식의 것이 아니라 祝祷を行う者は神の祝福を宣言する行為の中で神が祝福の約束を宣言するために立たれた仲介者としてまた宣言者としての立場と権利を付与されて行うのです。 그것을 할 수 있는 자기의 위치와 권세를 부여받고 하는 것입니다. 거의 보통의 경우는 바로 어떤 목자가 자기가 목양하는 목양하고 祝祷を行うこと、 자기의 그 양들에게 これはその祝福を受ける魂を導いている牧者に与えられた権利です。 그래서 축복 기도는 보통 우리가 뭐 이렇게 개인적으로 신자들에게 축복하는 것이 있는데 원리는 똑같습니다. 일단 지금은 대예배의 礼拝で説教の後に祝祷を行う場合も、あるいは個人的に祝福をする場合も同じ権利が適用されるのです。 祝祷は必ずお与えくださる祝福を受けるために備えるようにという神の約束を信徒に宣言することなのです。 祝福を受けるために備えるようにという神の約束を信徒に宣言することです。 そしてその時に与えられた御言葉に必ず従いますと決意する魂を神が覚えておられるという意味を持つことなのです。 祝祷が一度だけで終わらず、礼拝の終わりごとに繰り返されるのは、祝祷が礼拝の終わりごとに繰り返されるのは、 모든 것이 축복이 없이 시작되지 않고 또 어떤 그에 상한 또 어떤 열매가 있지 않고 그것이 완성되지 않고 끝나는 것이 없습니다. 자, 그런데 매주 있습니다. 왜 이 매주 축도를 받아야 될까요? 그것은 인간의 그 祝祷が一度で終わらず、礼拝の終わりのごとに繰り返されるのは、 人間の弱さのため、そして忘れやすい性質のために、どうしても繰り返さざるを得ないということです。もう一方では、新しい機会を再び許してくださるという側面があるのです。 聖書の御言葉に祝福の御言葉があるならば、その言葉に基づいて必ず祝福してくださるという保証が伴っているということです。 聖書の御言葉に祝福の言葉があるならば、
神様がその御言葉に基づいて私に祝福してくださるというその確信を持って受け入れなければならないです。人が神の祝福を受けられないのは、その祝福を受ける契約的な根拠を無視するからです。ですから私たちは祝福の祈りを受けるとき、それを軽んじたり、なおざりにせず、神の御前に自分が立っているという特別で重大な瞬間であると認識しなければならないです。最も正直で謙遜な姿勢で、その恵みを受け入れる決断をしなければならないのです。本文の御言葉は祝祷に関する御言葉です。パウロはこのエベソ人の手紙、このエベソ人の手紙を祝福の祈りで祝祷として結んでいます。このエベソ人の手紙は手紙の形式を超えて礼拝的形式を備えています。エペソ人の手紙、その前半部分を構成している礼拝の言葉や礼拝的性格を最後まで維持しているのです。御言葉を伝え、賛美し、祈る姿がそこに現れています。エベソ人の手紙は礼拝的形式を備えています。예배를 방불케 하는 하나의 큰 하나의 의식이라고 볼 수도 있습니다. 이러한 모습에 또 정말 마땅하게 일치하게끔 끝에 그 축도는 그야말로 엄청난 그 절정으로 이뤄서 정말 너무나 큰 감동을 주는 그런 아름답고 감동적인 パウロが書いたエベソ人への手紙の終わりを結ぶ祝祷は에베소서의 마지막의 이 부분은 축도 부분은 굉장히 아름답고 선명하고 또 단순하면서도 簡潔で日にある中に美しく明瞭な表現を持ち클래스를 한마디로 말해주는 그런 대단히 격조 있고 아름다운 그런 글솜씨로 되어 있습니다. 지금까지 바로 이 풍성한 많은 은혜와 은혜의 진리를 学問的に分析しようとすると逆にその力を損なうほどです。特にこれまでの豊かな手紙のテーマを強烈に反映しており、非常に独特で無限の感動を与えるのです。 내용 중에서 가장 핵심되는 것을 또 이렇게 그가 다시금 표현을 하며 이 서신을 마무리하고 있습니다. 그래서 마지막 부분에는 23절에 이 세 가지 말하자면 키워드가 エベソ人の手紙6章23節に3つの読目が 사랑 書いてあります。 平安、信仰、愛。 23절에 보면은 이 단어가 두드러지게 나와 있습니다. 平安、信仰、愛。
믿음은 사랑과 가깝게 붙여놨어요. 그래서 이것은 말하자면 love with faith 이렇게 하면 되겠습니다. 사랑을 겸한, 믿음을 겸한 사랑. 순서를 평안, 사랑, 믿음 혹은 평안, 믿음, 사랑 이렇게 하면 됩니다. 자, 이렇게 해서 이 세 가지 성격이 주어져 있는데 이것은 이 위대한 서신 平安、愛、信仰。これはエペソ人への手紙の思想の中で繰り返し現れる印、基準です。 용어라고 할 수 있습니다. 그래서 전체를 그리는 하나의 색감으로서 この手紙を描くために使われた3つの主要な色合い、配色のようなものだと言えます。本文ではまず平安が宣言されています。平安はユダヤ人の日常的な挨拶の要素でもあります。 어쩌면 더 오랜 세월 그들의 한이 맺힌 그들 정서와 그들의 마음에 또 그들 피 속에 항상 간직되어 왔던 그들의 어떤 아픔을 대변하는 것이라고 볼 수 있습니다. 이스라엘은 어려움이 많게 살았습니다. 정말 나라를 한번 빼앗기고 그들이 하나님을 의지하지 않다가 나라를 빼앗겨가지고 그들은 수백 년 동안에 너무너무 고생을 했습니다. イスラエルの生活には混乱、戦争、悲しみ、痛み、呪い、奪われることなどがありました。 イスラエルの生活には混乱、痛み、悲しみ、戦争、奪われることなどがありましたが、何よりもイスラエルの神がその民を憐れみ、助けてくださることで、平安、安定、幸せがあるようにという民の一般的で伝統的な切実さが込められた言葉であり、挨拶に使われる用語です。平安。 할 때마다 그들의 아픔을 다시금 되뇌게 하는 그런 것이었죠. 그래서 이 첫 마디에 평안이라는 단어를 또 올려놓고 있습니다. 하지만은 이것은 이스라엘 바로 유대인의 그런 정서를 한꺼번에 또 그들의 모든 영적 상태를 한 번에 설명하고 있는 것이지만 진짜 에베소서는 다르죠. 에베소서의 평안은 다른 것입니다. 더 깊이가 있습니다. このエペソ人の手紙で語っている平安、平安の概念は一般的な神道の幸せを超える意味を持っています。平安、この平安は神と和解されてこそ持つことができるものだと言っています。それでエペソ人の手紙では、どんな苦難があっても、どんな苦しみがあっても、神と和解されたものにとってそれらは問題にならないという意味を持っています。また、キリストにあってユダヤ人と異邦人も和解され、もはやこの地上で敵意を抱く必要も戦う必要もなくなり、神の時代が到来し、神の光の領域が現れるようになりました。
그리스도 안에서는 싸울 필요가 없다는 것입니다. 적개심이 무의미하게 되었다. 왜냐하면 하나님의 시대가 돌아오고 그 안에 우리는 품어지게 되어서 빛의 영역 神 안에서 の 빛 아래서 驚くべきその恵みを受けたので、それで 우리는 この地上での敵を抱く必要も、また戦う必要もなくなっている。それで持つことができるその平安がキリスト者たちにあると言っています。 적개심 자체도 없어지는 것이니까 바로 그들은 더 이상 이 세상에서 세상 일로 싸울 필요도 없게 되는 것입니다. 그것이 하나님 안에서 오는 그 평안의 개념입니다. 모든 그리스도인들은 이제 したがって、すべてのキリスト者は神の国の領域に移され、 영역에 있다 나라에 있다가 이제 하나님의 영역에 오면서 이제 평안을 누리게 되어서 誠の平安を享受できるようになったのです。 어떤 시련에 대한 불안 もはや 시달리는 자가 逆境や恐れ、不安の中に閉じ込められて苦しむことはなくなったのです。 정말 그리스도 안에 들어온 자들이 죽을 때까지는 이런 불안에 시달리지 않는 것입니다. 바로 이러한 그 말씀들을 神からの贈り物であるその平安が改めて強調されているのです。エペソ人の手紙2章14節からです。キリストこそ私たちの平和であり、二つのものを一つにし、隔ての壁を打ち壊し、新しい一人の人を作り上げて平和を表現するためであり、また両者を一つの体として十字架によって神と和解させるためなのです。敵意は十字架によって葬り去られました。17節です。それからキリストは来られて、遠くにいたあなた方に平和を述べ、近くにいた人たちにも平和を述べられました。 이렇게 요약이 됩니다. 하나님이 주시는 평안. 神様が与えてくださるその平安。 에베소서 전체적으로 이렇게 중요한 맥락에서 전체적인 성격을 エペソ人の手紙にこの平安が平安について語られています。エペソ人の手紙4章3節です。平和の絆で結ばれて御霊の位置を熱心に保ちなさい。 エペソ人の手紙6章15節です。足には平和の福音の備えを履きなさい。 좋게 보시는 것 외에 더 좋은 곳이 없는 것이다. 이거죠. 그런데 또 평안뿐만 아니라 믿음과 사랑을 パウロは平安だけでなく、愛と信仰が生徒たちに与えられるように祈っています。 자, 그래서 좋다. 믿음과 사랑. 信仰を伴った愛、信仰を伴った愛が生徒たちにあるようにと願っているのです。 여러분은 무슨 생각을 하고 있나요? 皆さん、信仰は何でしょうか？ 이거는 고쳐돼야 할 것이 있는데 믿음하면은 보통의 그 성도들은 뭐 요즘엔 모르겠습니다만 이전에는 다 그랬어요. 어떤 지식을 믿는 것을 굉장히 信仰とは何でしょうか？それはある特定知識や知識体系を信じることではありません。それもある意味では信仰ですけれども、ここで聖書で今エペソ人の手紙で語っている、指しているその信仰は何でしょうか？それは主を信頼して従うことです。主を信頼することです。知識的に知ることだけでなく、主に従って、主に信頼して従うことです。主に頼って生きる生き方をします。信仰とは、主が与えてくださったその人生を歩むことです。主が施してくださったその歩みを生きることです。
愛は何でしょうか？ 어떤 사랑인지 사랑도 더 그 성격을 더 설명을 해야 돼요. 바로 사랑은 하나님의 성품입니다. 愛は神の性質です。 사망과 또 저주에서 죄에서 また 구원해 주신 神道を 하나님의 구원하신 死と呪いから救ってくださった 구원으로 베푸신 그 베푸심의 その恵 성격이 みの 사랑이에요. 本質です。 즉 우리를 구원케 한 愛、 근거가 사랑이었던 거죠. 私たちが救われることになった根拠です。原因です。 구원받게 하는 원인이었습니다. 바로 하나님의 영역 안에 들어와서 神の領域に入り、キリストのうちにある者たちに注がれた 그러므로 그 神に似た新しい本性、新しい性質であり、 부어 주셨습니다. またキリストの命令でもあります。 자체는 하나님이 원하시던 것이었고 하나님의 그리스도의 명령이기도 합니다. 그래서 사랑은 뭐냐? 사랑은 그리스도인에게서 있는 정말 누구도 부인하지 못할 은혜 받은 자의 증거입니다. 愛は恵みを受けたことを証しする普遍的な証拠です。 行いを通して表すことができます。 반드시 행함으로써 증거되기 있는데 그리스도인들은 뭐냐면은 그거 증거하는 자들입니다. 자기가 받은 사랑. 自分が恵みを受けたことを証しする証拠、それが愛です。この愛は行いを通して現れます。普遍的な証拠であり、義務です。この愛は真の信徒に属する愛です。 무수히 많은 그들이 갖고 있다고 생각하는 또 그 사칭하는 그들의 것은 무엇일까요? 참된 신자들이 갖고 있는 그것과 너무 다른 거죠. 참된 신자들이 갖고 있는 그 真の信徒が持っているその愛は永続的です。 그러고서는 나중에 사랑합니다. 그리고 사랑한다. 그러고서는 이一度で終わるのではなく、また裏切ったりする偽りではなく、永続的です。 나중에는 돌아서면은 그건 사랑이 아니었던 거죠. 그리고 사랑하니까 자기를 사랑하는 자를 사랑하면 무슨 소용이 있느냐 주님도 말씀하시는데 그거 누가 못해요? 나를 사랑해서 미친다는 내가 그러면 너 나 사랑하니까 난 너 미워 이렇게 합니까 누가? 아유 기분 좋지. 나도 너 사랑해 이렇게 하고 싶지. 그리고 바로 이 영구성이 있는 반면에 또 이건 뭐냐면 먼저 자신을 내어주는 그 희생적 사랑, 희생적인 희생을 말하는 것입니다. 먼저 사랑하는 거. またこの愛はまず自分を差し出す犠牲 저 사람 나 사랑하지 않아요? 그래도 나 그런 자 사랑할 됐어. 수 있나요? 저 사람이 나를 사랑하지 않는데 自分を여러분 사랑할 수 있나요? 憎む者を愛することできますか？人間ではできないことです。 본성이 人間の性質をもっては 그렇게 사랑하신 분이 있어요. それはできないです。しかし、主は私たちをそのような愛を持って私たちを愛してくださいました。 먼저 사랑. まず自分を差し出して表してくださった愛、犠牲です。 그래도 주는 사랑. 이게 사랑인 거죠. 何の益も 자, 사랑하는 자들아. 見返りがなくても 이 말씀에 녹아 있는 말씀입니다. 다시 한번 우리 같이 한번 愛してくださいました。 시작. 사랑하는 第一ヨハネ4章7節です。愛する者たち、私たちは互いに愛し合いましょう。愛は神から出ているのです。愛のある者は皆神から生まれ、神を知っています。10節です。私たちが神を愛したのではなく、神が私たちを愛し、私たちの罪のためになだめの供え物としての御子を使わされました。ここに愛があるのです。11節です。愛する者たち、神がこれほどまでに私たちを愛してくださったのなら、私たちもまた互いに愛し合うべきです。19節です。私たちを愛しています。神がまず私たちを愛してくださったからです。ですから、悪魔に属している者、またキリストに属している者、そこには区別があります。第一ヨハネ3章10節です。そのことによって神の子供と悪魔の子供との区別がはっきりします。義を行わない者は誰も神から出たものではありません。
兄弟を愛さない者もそうです。愛しなさいと主は命じられました。ヨハネの福音書13章34節です。あなた方に新しい戒めを与えましょう。あなた方が互いに愛し合いなさい。私があなた方を愛したように、そのようにあなた方も互いに愛し合いなさい。信徒たちが持つべきこの愛。この愛はどんな愛でしょうか。この愛は人を思いやる優しい心です。先に愛を施すので、この人は利己心を抑えます。それで先に愛を施します。その人も憐れみを受けた通りに、他人に自分が憐れみの心を持って配慮することを意味します。自分が受けたものは主からであるが、返すのは他の生徒たちに教会にします。愛。愛の重要な核心は何でしょうか。他人に害を与えないということです。他人に害を与えないことです。信徒たちの信仰と愛は一緒に研究されています。なぜなら、信仰と愛、この2つには相互因果関係があるからです。エペソ人の手紙3章17節です。こうしてキリストがあなた方の信仰によってあなた方の心の内に住んでいてくださいますように。また愛に根ざし、愛に基礎を置いているあなた方。エペソ人の手紙4章2節から3節までです。謙遜と弱の限りを尽くし、寛容を示し、愛をもって互いに忍び合い、平和の絆で結ばれて、御霊の一致を熱心に保ちなさい。愛はすべての信徒に共通する義務です。愛すること、その信徒に信仰があることを示すものです。信仰は愛の原因となります。愛は信仰の実です。私はイエスを信じます。私には実があります。結んだ実があります。これが愛です。愛する者には実が結ばれます。その愛は信仰の実だからです。この3つの特目、平安、愛、信仰は霊的祝福です。그런데 이 복이 어디서 오느냐? 어디서 와요? 하나님과 주 예수 그리스도에게로부터. この平安、愛、信仰はどこから与えられますか？神とキリストから与えられます。
御父と御子から流れ出るものです。 평안, 사랑, 믿음 한 가지도 사람이 자기 의지로 어떤 平安、愛、信仰、 결단으로 전혀 받을 수 人の 없어요. 力で持つことはできません。 성령으로만 받을 수 있는 것이다. 聖霊の力によってだけ受けることができます。 聖霊の力によって 다른 걸 생각하고 있는데 그게 아니에요. 인간이 할 수 없는 것을 하도록 持つことができるし、また表すことができるのです。それが平安、愛、信仰です。 하나님 성령의 능력을 받는 것입니다. 이건 은사입니다. 사랑하는 것도 은사예요. 당신 사랑 못해. 은사를 못 받은 사람 사랑을 못하는 거죠. 바로 이것은 이런 이 세 가지 덕목을 하나님께서 원하시는 것이고 神が生徒たちに備えてほしいと願われる徳目、平安、愛、信仰です。祝福の土台です。この平安、愛、信仰、この3つそのものが生徒に与えられる祝福であり、同時に祝福を受ける根拠ともなるのです。 그런데 오늘 말씀에서는 23절은 그렇게 했습니다. 앞에 했던 너희와 함께 내가 너희 심령에서 이렇게 그리고서는 너희라고 하는 you 복수죠. 2인칭 복수는 you 이렇게 쭉 지내왔어요. エペソ人の手紙6章23節には兄弟といって祝福の対象が二人称 다 이것은 2인칭 복수입니다. でしたが24節ではすべての人と言って三人称に変わりました。 하나님 집에 권속, 집에 속한 자들 2인칭. 이것은 에베소 교회를 이렇게 눈에 두고 말하고 있는 것입니다. 에베소 교회에게 보내는 것이니까. 그런데 이게 모든 자에게 이렇게 변화하고 있습니다. 24절에서. 그래서 23절, 24절은 23節では兄弟たちの上にと言いましたけれども、24節ではすべての人の上にと書いてあります。これはこのエベソ人への手紙がエベソの教会だけでなく、その周辺の各教会にも回覧されるための手紙として記され、送られたことがわかります。この手紙が回覧されたので、私たちにまで与えられた、送られたので、私たちもその御言葉を今、私たちにも与えられた御言葉となりました。ですから、この祝福は、ただエペソ教会だけではなく、このすべての教会に送られた手紙です。神の祝福を命じるため、神が私たちの霊魂を救うためにこのように御言葉を与えてくださいました。2000年前からこのように御言葉を備えてくださいました。本文の御言葉を見ると恵みが書いてあります。恵み。은혜는 어떤 이례적인 이런 느낌이 많이 있습니다. 풍성하게 한번 나 은혜 주시옵소서. 그런데 은총은 뭐냐면은 뭐 주는 것 당장 그런 것보다는 神の恵みとは、神が特定の魂を喜ばれることです。받은 거 하나 없어도 주님이 우리 하나님이 나를 예쁘게 여겨 주시는 것. 바로 이런 다윗 같은 사람들이 처음에 ダビデのような人たちが神の恵みを受けた者たちです。
ダビデのようなものが神の恵みを受けたものです。 지금 바울이 이 본문에서 구하고 있습니다. 主イエス・キリストが変わることなく愛するすべてのものが 신앙의 受けるように、その恵みを受けるように、パウロが望んだ賜物です。贈り物です。 바로 하나님의 백성의 신앙이 처음 시작했을 때부터 지금까지 계속 이어져 오고 있는 것인데 神を愛する者という表現は長い間よく知られているキリスト教的表現です。 사랑하지까지는 아닌데요. 그러면 아닌 거예요. 이게 하나님 사랑하느냐 아니냐는 신자냐 아니냐는 거죠. 더 이상 얘기할 수가 없어요. 神を愛するかどうか、これは信者なのかどうかという 하나님을 사랑하느냐 아니냐. 質問です。 그래서 신앙은 거기에 있는 것입니다. 私たちの信仰は神を愛するかどうかにあります。 헌신, 신자들의 사랑, 헌신을 강조하고 있습니다. エペソ人の手紙は神に対する愛、神への愛を強調しているのです。献身的な信者たちの、信徒たちの献身的な愛を強調しているのです。 자, 이제 우리는 어떻게 그에게 반응할 것인가? 각자의 주관적인 응답을 해야 된다는 것입니다. 그래서 이런 말씀들이 있는데 주를 사랑하지 않는 자는 이제 이거 24절에 있는 축복에서 요구하는 요구사항입니다. 주님을 사랑하느냐? 만약 주님을 사랑하지 않는다면 저주받을 것이다 했습니다. 第一コリント16章22節です。主を愛さない者は誰でも呪われよ。主は、主よ来てください。 第一ペテロ1章8節です。あなた方はキリストイエスを見たことはないけれども愛しており、今見てはいないけれども信じており、言葉に尽くすことのできない境に満ちた喜びに踊っています。 生徒たちは神がキリストを通して与えてくださった偉大な救いの恵みをよく知っているはずです。そうならば、生徒たちもこの恵みに対して主体的に応答する必要があると強調しています。 エペソ人の手紙6章24節に、愛するすべての人の上に、イエス・キリストを口の愛を持って愛するすべての人の上に、恵みがありますようにと書いてあります。ここで語っている恵みは、不滅の恵みです。 여기서 분명하게 알려지고 있는 것은 바로 변함없이는 뭘 변함없이냐? 사랑하는 것, 그분을 사랑하는 것. 主を愛することが変わらないことを言っています。どんな非難があっても、どんな迫害があっても、主を愛するその心、変わってはいけません。 그를 위하여 사는 것이 내 인생에 나를 진짜 하늘에서 인정할 만큼 가치가 있게 만드는 것입니다. 세상에서 날 버릴지라도. 그리하여 그 사람은 영원히 どんな迫害の中でも忍耐して最後まで主を愛することを守ることを強調しているのです。変わることなく主を愛する者には永遠に朽ちない命の冠が報いとして与えられます。 바로 변치 않은 변함없이는 은혜라는 말을 지지하고 있다. 은혜라는 말과 연결돼 있다. 이렇게 この口の愛を持って愛するすべての人に恵みがありますようにと言いました。この恵みも朽ちぬ変わらぬ恵み。 뭐라고 돼 있죠? 인이라는 단어를 써서 この朽ちぬ変わらぬが恵みに添えられています。 앞에서 하나님의 크신 은혜 받았다는 걸 우리가 잘 알고 있습니다. 生徒たちは神とキリストから与えられた豊かな恵み、恋に借りがあることをよく知っています。 바로 이것은 어떤 의미가 있느냐면은
바로 이 은혜는 이런 점을 우리가 상기 받고 있을 때에 이것을 우리 생각할 수 있어요. 결국 우리는 하나님으로부터 오는 복을 받는데 私たちは神から与えられる祝福を受けます。この祝福は恵みと永遠性を持っています。パウロが自分の生徒たちに伝えられることを望み、祝福の祈りで求める神からの祝福はまさに恵みと永遠性です。 얼마든지 바로 이 컨비네이션이 명쾌하게 형성이 되고 또 의미가 명확하게 또 구현됩니다. 자, 바로 이 하나님의 은혜는 썩음에 복종하는 것이 아닌 神の恵みはこの手紙全体で強調されているように、朽ちるものではなく不滅のものです。ですから私たちに与えられた神の恵みは一時的なものではなく永遠なものです。不滅のものです。ですから一回私たちが恵みを受けてそれで終わったのではなく永遠なもの、不滅のものです。 私がどんなものであっても神は私たちを変わることなく私たちを愛してくださいます。そのような恵み、それのような恵み、不滅のものです。 이 세상에서 누가 나를 사랑한다, 은혜를 받았다는 것은 어떤 때는 속이고도 할 수 있는 거지만 この世でいている人々がいているその愛は永遠ではありません。しかし神様が私たちに与えてくださるその愛、また恵みは永遠なものです。不滅のものです。 변함없이 조금 앞에 남아 있습니다. 그런데 원문에 보면은 굉장히 끝에 나와 있어요. 끝에 나와 있는데 여기 어떤 성경에 보면은 이 보면은 朽ちぬ、変わらぬというこの言葉。 insincerity 이렇게 나온 것도 있는데 변함없이가 왜 뒤에 나왔느냐? 이게 무슨 뜻일까? これが手紙の最後の部分に最後に一致することによって恵みの永遠性を最も確実かつ絶妙する宣言です。 외국 미국 영화 같은데 예배에서 그 목사가 축도하는 데 있잖아요. 또 프리스트가 이 장례식 할 때 이렇게 말미에 선언하는 것이 있습니다. The grace of the Lord Jesus Christ and the love of the Father and the communion of the Holy Spirit be with you all now and forever. 이렇게 합니다. 쭉 하고서 끝에 이런 하나님의 축복의 이런 어떤 내용이 이렇게 祝祷をするとき、私たち、特進にあらんことといって、その愛が、その信仰が、その平安が最後まで永遠にあることを願って、このように祈ります。 그게 중요한 것입니다. 항상 우리가 저도 외국에 있었을 때 예배 드릴 때 그 부분에서 많은 감동을 받습니다. ですから私たちが受けているこの恵み、愛、平安は永遠なものです。神様が与えてくださる恵みには永遠性があります。神様は私たちに永遠の恵みを施してくださいました。 어떤 성경에는 우리 이제 본문에 이제 아멘까지 있습니다. 아멘을 제외하고는 변함없이는 가장 마지막에 위치하고 있습니다. 자, 오늘 본문의 말씀은 바로 이렇게 사도 바울이 로마에서 오게 감동되어 있을 때 エペソ人の手紙は
パウロがローマの牢獄に 바로 옥중서신에 囚われていた時に書かれた 사도행전獄中書簡です。 그래도 거기서 잘 편히 지냈구나 이렇게 친구들 만나면서 이렇게 생각하고 있는데 잘못된 그것은 좀 오판을 할 수 있는 여지가 많이 있어요. 사도 바울은 고생을 너무나 많이 했습니다. 옥에서 굉장히 어려움을 많이 겪고 그걸 견디면서도 パウロは 열정이 바로 자기 교회를 위해서 牢獄に囚われ 축복하고 緊迫した状況にありながらも 잘 되게 하기 위해서 パウロはエペソ教会の分裂を 정말 憂慮していました。 그런 어려운 처지에 있는데도 에베소 교회가 정말 분열을 이기도록 교회는 분열로 다 깨지거든요. 사람들이 욕심 부리고 해서 다 탐욕을 가지고 해서 교회가 다 깨지는 것인데 그들의 분열을 염려하고 정말 예수 그리스도를 중심으로 잘 연합되도록 それでパウロはキリストを中心とする有機的な教会の中で生徒たちが一致し結束することによって祝福を受け保たれるように切に願っています。 섬이 하나 떠 있어요. 조그만 섬, 경건한 섬. 이게 에베소 교회거든요. また悪しき霊的勢力が渦巻く湖の中で敬虔な小島であるエペソ教会の保全のために祝福しているのです。 영적 세력에 딱 둘러싸이는 이곳에서 그들 살리려고 감옥에 있는 사람이 悪しき霊的勢力が渦巻くそのような状況の中でその教会を保全するためこのように祝福しているのです。 우리 주님은 우리를 모두 부르신 것입니다. 主は私たちに語られました。 우리 삶에 召されたものとしてそれにふさわしい生き方をしなさい。 남겨야 되는 족적이 있는 것이죠. 이를 위해서 교회가 강건해지고 성장해야 되고 새 사람이 될 것으로 권면하였고 악한 세상과 악한 마귀의 召されたものとしてふさわしく生きるため教会の成長に参加し、また新しい人の生活を送ることを進めています。 그가 기원하고 그가 바랐던 것이고 가르쳤던 것이고 아무쪼록 저들에게는 어떤 세상의 역경이나 어떤 원수의 공격도 깰 수 없는 하나님의 은혜, 悪しき勢力と戦いというこの状況の中でも教会や信徒たちが神の中ではっきりとしっかりと立つことを願ってこのように手紙を書きました。 자, 이렇게 해서 에베소서는 오늘로서 こうしてエペソ人への手紙を持って説教するのを終えます。 에베소서는 신약 성경에 그런 가장 영향력 있는 エペソ人への手紙、エペソ人への手紙は新約聖書の中で最も偉大な手紙です。 그렇게도 볼 수 있어요. 실제로 그 그리스도 교회의 삶의 모든 부분이 キリスト教会 이 에베소서의 の生き方、またキリスト教会が 재확인되고 どんな 잡히고 있습니다. 찬양에서도 너무 많이 나오고 있고 姿勢をまたどんな態度を持って생각하면 일단 에베소서를 보면은 딱 거기에 나와 進んでいくか、それについてはっきりと教えてくれます。神学的基準、また教会が何なのか、また私たち信じる者たちはどんなものなのか、それについてよく教えている書簡です。長い間私は力を尽くしてこのエペソ人への手紙を持って説教しました。 선포를 해왔습니다. 처음에 불가능한 것이었는데 이걸 어떻게 人間の考えでは、人間の意志では、人間の思いではこれは不可能だと思いましたけれども、 설명할 수 없는 이끌림에 의해서 神様の導きによって私はもちろん様々な苦難がありましたけれども、それを全部乗り越えてこのようにエペソ人への手紙を全部述べ伝えました。 정말 물 셀 틈 없는 이런 짜임새로 이렇게 하게 될 것을 계획하지는 않았는데 私は計画してこれを体系的にやろうと
はしませんでいるけれども、神様が与えてくださるその力によって、私はこの御言葉を長い間述べ伝えました。教会について、また本当に神の中で信じる者はどんな姿勢を持つべきか、また霊的状況がどんな状況であり、また私たちにはどれほど防御力を持っているか、それについて詳しく神の御言葉を伝えました。教会のため、また生徒たちのため、キリストのその奥義を知らせました。パウロが書いたエペソ人への手紙を通して、その神の奥義を私はこの礼拝時間をもって皆さんに述べ伝えました。詳しく、また緻密に準備して、分析して、このように御言葉を伝えたのです。エペソ人への手紙1章の1節から最後の部分まで細かく詳しくこの御言葉を伝えました。私はこの御言葉を伝えながら聖書を歪んではいけないというその考えを持って神の御心は何であるか、また神の御心通りに述べ伝えようとしました。自分の思い通りに、また自分の母会に有益なものを述べ伝えようとはしませんでした。ただ私は神の御心通りに、神が望まれるその教会は何なのか、またキリスト教は何なのか、また生徒たちというものはどんなものなのか、それを伝えようとしました。聖書を歪曲せず、私はそのまま神の御心通りにこの御言葉を皆さんに教えようとしました。私たちに与えてくださった神の御言葉、その御言葉を一節も一つも少しも歪んだりしないようにしました。人間の思いではなく、神の御心通りに神の御言葉を伝えようとしました。信仰生活の土台となることを望みながら、私はこの御言葉を述べ伝えました。これを御言葉を悟った生徒たちが神の祝福をふさわしく受け、またふさわしい信仰生活をしていくと思います。今日の御言葉でエペソ人への手紙の御言葉は終えます。来週からはローマ書を持って説教しようとします。エペソ人の手紙を詳しく、また細かくこのように述べ伝えたのは、キリスト教についてはっきりとした認識、また知識が必要だったから、それで詳しく緻密に準備して説教しましたが、ローマ書は
빨리 진행하려고 少し簡潔に簡単に 그래서 説教しようとしています。 시간이 오래 걸리지는 않을 것이라고 보는데 그렇다고 해서 저에게 쉽지는 않기 때문에 지금 고민 중에 있습니다. 일단은 로마서에서 시작하고 로마서에 대해서는 다음 주에 설명하겠습니다. 자, 그리하여서 오늘로서 1년 6개월 정도 됐나? 시간도 잊어버렸습니다. 本当に長い間、このエペソでの手紙 여기에서 이제 を持って 찍게 되었고 説教しました。 우리 説教してきました。 성경을 저도 보면서 많은 기쁨을 느끼고 하나님 앞에 감사와 영광을 この御言葉を通して生徒たちが成長するのを見て本当に神様に感謝しています。 그런 중에 격려해 주셨던 많은 분들에게 また私にもいろんな慰めと励ましを与えてくださって本当に感謝します。 우리 교회가 그렇게 해서 에베소서도 그렇고 로마서도 복음 원리를 알기 위해서는 복음을 너무 오해가 많아서 福音に対する誤解をしてはいけません。それで福音についてちゃんと知るため、私はエペソ人の手紙をまたローマ書を 이거 안 하면은 우리 영혼이 못 伝えます。 100년 500년 있어도 누구도 하지 않을 거래요. 지금이 아니면은 못할 것 같습니다. 자, 다음 주에는 어떻게 제 생각이 어떻게 진화되고 있을 것인지 알 수 없습니다. 앞으로 더 진보될 수 있고 뒤로 후퇴될 수 있는데 여기까지만 말씀드리고 오늘 마무리하겠습니다. 우리 다 같이 기도합시다. 一緒に祈りましょう。 오늘 주신 말씀을 감사드리고 私たちに与えてくださった神の御言葉、感謝し、また神様、その永遠の恵みを求めます。主を愛します。主を愛して、主に従う者、また主に栄光を捧げる者になるように助けてくださいと、神様、私たちを祝福してくださいと祈りましょう。 주여 우리를 역사하시고 인도하여 주시옵소서. 우리를 역사하시고 도와 주시옵소서. 우리를 받아 주시옵소서. 하나님 도와 주시옵소서. 하나님 우리에게 큰 은혜를 허락해 주시고 우리 하나님 주신 은혜를 정말 영원한 은혜 소멸되지 않고 정말 정말 썩지 않는 이 은혜를 갖기 원하며 정말 이와 마찬가지로 변치 않는 사랑으로 주님께 다가가기를 원합니다. 하나님 아버지, 父なる神様、神の御言葉を聞いた生徒たちを、教会を守ってください。私たちを教えてくださり、また、養育してくださった神様、キリストの中で一つになるように、また聖霊の助けを受けて、主に従うように、助けてください。主が与えてくださるその祝福を受けるものになるように神様助けてください。イエスの皆によってお祈りします。アーメン。賛美しましょう。私たちが悲しい時も、また嬉しい時も、豊かな時にも、またすべてのことを失った時にも、私たちはどんな時にも主を賛美し、また主を愛する心を失ってはいけません。神を賛美しましょう。 찬양합니다. 송축해 내 영혼 내 영혼아 거룩하신
이제는 今は主イエス・キリストの恵みと 하나님 아버지의 父なる神の尊い愛と 성령의 교통하심이 聖霊の交わりが 함께 예배드린 우리 一緒 모든 に礼拝を捧げた生徒たちの上に 지금부터 영원히 함께 とこしえにあることを。アーメン。오늘 우리를 받아주신 우리 하나님 앞에 큰 뜨거운 감사의 박수 올립시다. 神に感謝の拍手を捧げましょう。변함없이 우리 교회를 사랑하고 教会を愛してください。また教会の回復のためにも。 정말 강한 皆さん、強い一つになって力を合わせてください。 또 우리 의무에 絶えず祈ってください。また義務を果たしてください。 수련회 다 마쳤습니다. 그래서 오늘 상반기 各期間のその修練会、夏のキャンプを終えました。 이런 열매들을 오히려 더 밑거름으로 해서 教会の働きの1年の計画の中で半分を 終えました。 教会のために祈ってくださる皆さん、ペレア大学のためにも、また、オルサン財団のためにも、皆さん祈ってください。 모든 어둠이 다 사라져 가도록 그렇게 하게 되도록 하나가 되어 주시기 바라겠습니다. 그리고 나라를 위해서 기도해 주시기 바랍니다. 皆さん、うちの国のためにも祈ってください。 하나님, 우리나라, 우리 하나님 사랑하는 나라, 神を愛する国、また神の愛を受ける国になるように助けてくださいと祈ってください。 또 이제 한 주 동안에 여러분께서 또 강건한 마음으로 또 새롭게 今週も皆さん 만날 수 있게 되길 바라겠습니다. 자, 여러분 오늘 수고하셨습니다. 勝利してください。皆さん感謝します。